আমার বউ মনে হয় লেট অই গেছে। আমার মনাগাঞ্জুরি পার্টনারে বারসাত। বন্ধু, আমি আইয়ার, আমার লগে আছে। বন্ধু, থুড়া ধৈর্য ধরো, আইয়ার, বুঝিয়ার তুমার কষ্ট। পুড়ি আনছি, মারি দিমু বাটিয়া, বিকালে যেতা অইবো নে, আইয়ার বন্ধু। মা। আইছি, বাঁচাও। রে, ও হাঙ্কা, যায় না কেনে রে, আল্লাহ, অত সময় ধরি বাসাইয়া আমার উড়ির টকে ধরছে রে, কিতা করতাম? বা করিলতাম নি, আয় না কেনে, কিতা লাগি আয় না রে, ফাঙ্কা সে বিয়ান ধরি আমার জানা যায় না। আইতে পারি না, কিতা করে, চিন্তা করি হয় না, এই কাম কাজ ফালাই আইছি বা কত ভাঙাত মালিকে দেখে যদি আইয়া কিতা, আর আমার উপরে যেদিন পড়ে, এদিন ইয়া দরজাত গিয়া বই থাকে। আর তার উপরে যেদিন পড়ে, এদিন লেট করে। ডেঞ্জার দল ভাঙ্গিলতাম, আর ইয়ে করতাম না, খাইতাম না, বাদ দিলাইতাম। নয়া দল ধরতে অইব, আর ফাঙ্গাসর লগে আর অইতো নায়, আর খাইতাম না। মনা গাঞ্জা গো। আরে বাবা, আনো বউ, আনো বউ, ইয়া, দিছো? আইছি। এরে তুমি কিতা করলায়? ও তো মারাই না এটা। তুমি বালাই তোর বড়ি দিয়া। ওইলো। ওইটা। মাল দেখি তোর আতো। আর তা লইয়া দেখিলে আমার কান্দা দিয়া অইলে, তো তখন মারিচ্ছস না কিতা? না বা মনাই ভাই, তুমি আমার বন্ধু, তুমার দিলা খাইমু কিলা আমি। রাইতে একটু বেশি খাইলিছিলাম, ও একটু রিয়াকশন বেশি দেখার, বুঝছো নি? আচ্ছা, সমস্যা নাই, ধরাও, নেও। লওগা, লাগাও, নেও। তো সমুদ্রি বাড়ছে, এর ওই রে মারলিয়া। ও, দুইটা লাগাও। হ্যাঁ? দুইটা লাগাও, লাগাও বন্ধু, লাগাও। বাবু, যাও বাবু। ওই ফাঙ্গাস বন্ধু, মাল দে, মাল দে বে, তুই মাল দে। মাল মারি যাই, কোনো সারো। ও তো দে মাল। এই তো ঠিক আছে, ও জান শান্তি করলে রে বাবা। ও তো বাবা শান্তির মাঝে আসলাম, বুঝছস নি? ও খাইও এমনি দেখবে নি। ও সব তারা কাটাইবো ওখানে। আরেকটা করবা। ও তো আরেকটা। এই ফাঙ্গাস। বন্ধু হোক। ও নে তোরটা। বন্ধু, তোমারটা হোক। আমারটাও তো আছে বেটা, রেডি করাবে। ও শর্ট করাই দিয়ে আমি একদম লই। না, অগুন ছোঁয়াও বন্ধু। এখন দিলে আমার টান খাইল কামাইবো। খাইল কামাইবো, বুঝছিস? না, যাও। মেস, কিতা করলাম বে? মেস হয়ে গেছে। মেস হয়ে গেছে, এখন হইতাম বে। শিকারের সময় কুত্তা আগে ধরে। মাল আতো, মেস নাই। মেস বাইরায় নাই। তুকাও, ও তো বন্ধু, ওই খাইছি আমি, তুমি খাইছো নি। মজা। বন্ধু রে, খুব ভালা লাগে রে। তাইলে বলো, হ্যাঁ? বন্ধুর দুনিয়ায় ঘুরে। ও যে হল মাছ বন্ধু, হল। ও যে। ও না, ও। বেগু বিলাই বাচ্চা, মনে হয়। ও। ওগো কিতা বে? ও। যে আমার ঠ্যাং বেটা বে, অনব। হ্যাঁ? অনব। ও বেটা, না বেটা। অনব। ওরে মাথায় উঠা রে বাবা। বন্ধু। ও বিলাই বাচ্চা নি ও না? বা, হুনি যা। আল্লাহ খাইয়া না। ও বাবা। বাবা। ও বাবা, দারোগা, আমি আইতা করতাম না রে বাবা। বাবা, আমি দারোগা আইতা করতাম না রে বাবা, আর খাইতাম না রে বাবা। আর খাইয়া মাতাল। ও বাবা। বন্ধু। বাবা। অখন হুনো, আমি কই। আমারে তুলো। তোরে তুলতাম নি? বাবা, বাবা, ওগুলা তুলাইলে ওগুলা উঠবো। উঠছে নি? কোন বো? বন্ধু। ওটা মাল ফালাইলাম নাকি? ও ভাই, ও ভাই। মাল ফালাইলাম নি? বন্ধু, না। বন্ধু, আমার লেমে গেছে। তুমি বড় একটা আগুন দেও ভাই দিয়া। বালা ভাই আগুন দেবে। আল্লাহ রে রে ভাই। বন্ধু, আমি বাজারো যাইতাম। তুমিও যাও গিয়া, কালকে নতুন বললা আনবা, বুঝছো নি বন্ধু? আর ও টাইমে আইও। ও দূর, ওলো match light. Match light লো। বন্ধু, যাইয়া আর কি। আচ্ছা বন্ধু, যাই। আল্লাহ হাফিজ। ও ভাইলাম বালা, ইনো খুঁটায় গো হেগে গাইল। এগুরে অত বড় সাহস, আমার রাস্তার মাঝে খুঁটা গাড়ছে। ভাঙ্গি লিতাম ওগু। ও মাই, হরের না। যাই গিয়ে বা সাইড কাটিয়া। কালকে গাছে বাঁধে দেও। ওগুরে দেখিয়া নিমু, কে গিয়ে গাড়লো ওগু। কালকে বন্ধুরে লইয়া আইমু আর ওগু হরিয়া ফালাইমু। কত বড় সাহস, আমার রাস্তার মাঝে খুঁটা গাড়ে। যাই গিয়ে এখন, কালকে বন্ধুরে লইয়া আইমু। ফোন দিয়া কইলো মানুষ এগু আনতাম, মানুষ পাইতাম কই দিয়া? এই, ও বেটা, তুই দেখি। ও গেলাম বালা রাস্তা, মানে এখন দেখি ও আর এই গিয়ে দিল, গাড়িও যাইতে পারের না, হ্যাঁ? এই, কাকু বে, আজকে আমার গেলাম জানো। না, মাথা দি মারি দিবা লই। ও বা, এই নু। ও চাচা করে ভাই, যাবি তুই বাদে আই। মনের বাগানে ফুটিল ফুল, রসিক ভ্রমর আইল না। এ জীবন। জি ভাই। তুই না কিতা করস? ও, তো দিলাম পরিষ্কার করিয়া। গরু যখন পানি উপাস, ও দেখ, উপাস বই থাকছে। হন থাকি ঘাস আনিয়া দে, আমি পুরা পানি দিয়ার। যা রে, ধরে যা। আচ্ছা, দিয়া, দিয়া। খালি চুরাচুরি, কাম চুরাচুরি, খালি কাম চুরাচুরি। ও, মতি দিছে। ও, মতি দিছে। দুষে সাফ, আগে ঘাস দিলা, আগে সাফ করবে। সকাল থাকি উপাস বেটা। মালিকে দেখলে, হবাদি যা, ইবাদি গরু, হবাদি যা, ও সামনে দি যা। নয়া ইতো কামো। এ নো। মেলাই দে, মেলাই দে, এগুর বাইরে দিস না, হাওয়াই দিস না, ও গেল দে। আরে ও না, খাও, খাও, খাও। আর ভাই, আগে বালতিটা নিয়ে দিস। এই, ঘরে যা। যা। ঘরে যা, ঘরে যা, ঘরে যা। ভাই যা, ভাই, ভাই, ওর ভিতরে দিয়া। আলো কিতা করলো? ওখানে, ওখানে, ওখানে। ও যা, পানি দে, যা। যা। ও ভাই, ভাই, যে বার, বার। লবণ কমাই দিস তুই, যা। বুঝছত নি? এ জীবন, তুই ওখানে পানি দে, আর ও তোরা পানি চলে মারি। তো দেখতে নেই করাইছে। আর আমি একটু গামলা টামলা ওটা বরিয়া দিয়ে আর, বুঝছত নি? ভাই, দে রয়ে দিতে, ভাই। সারাইলা রয়ে। আল্লাহ, কারেন্টর যে অবস্থা, আমি বড়ি রাখিলাম। এ জীবন! জি ভাই। কই বে তুই, দৌড়াইয়া বে আয়। আইরাম, আইরাম। লাগানো দেখি না, লাগানো ভাই জি। আচ্ছা। ও দেখ, ও দেখতে নাই, কিতা করতে করলে। সুন্দর করি পানি মারি। ঠিক আছে? আচ্ছা। ও নে ভাই, ও নে, পাইপ নে। তুই বাদে পড়বো নে, আগে পানি মারি দে তোরা, যা। যা। আস্তে আস্তে নে, ওই যে, ওই যে, ও, ওই যে, গুড়া মার। ওইব, ওইব, ওইব। অনো তো সুনামগঞ্জে ঢুকে কাম করইন। দেখি ওটারে নি পটাইতাম পারি, পারলে তো আমার পয়সাও কমবো, মালর ভাগ বাটুরাও বেশি পাইবো। ওটারে দি চালাই লিমু, দেখি চাই, যাই চাই। এ নবাব না ধনী নবাব, বারো চাই। করবে? ই গাঞ্জুরি কি বাইদি কি রে? এই তুই বাইদি কি রে, মোরত কেনে আইয়া বাইদি? এই নবাব না ধনী, ডাকি জুয়া দেস না এখানে। কারেন্টর যে অবস্থা বেটা, দেখোস না নি, তোরা বাদে বাদে কারেন্ট যায় গিয়া। তুই বেঙ্গাস কিতা লাগি? ওটা খালি কাম করলে অইবো নি, দুনিয়াদারির খবর বর রাখিস তোরা। আয় ফাঁকাইয়া আয়, গাছতলা থাকি আড্ডা উড্ডা মারিয়া আয়, মায়। কাম পারলা, সারা জীবন কাম পাইবে। তা ওই তো রে বেটা, কাম করতে করতে একবারে শেষ অই গেছে, বুঝছত না? এখন কুন জাগাত যাইতাম, ও জাগাত যাই কি দেখো, চল। ওরে ভাই, তোমার ওগো বাক্কা, তোমার থেকে দিকে ইয়া রে বাবা, আমি একটু লাইনে তুই বলে। এ জীবন, জীবন, জীবন। এই যে, ধরে যাও। তুমি, ও না, ও না, ওগুলো তো। ও পাইপটা ধরো, বুঝছো নি? আর আমি তোমার বন্ধুর লগে একটু ফাঁকাইয়া আই গিয়া। কোন বন্ধু? ও বন্ধুর লগে নি? ও বন্ধুর লগে, তুমি অনেক বউ। যে যাও, যাও, যে বন্ধুর লগে রে, এরা, যাও। ওরে দিও, পানি উনি দিও, বুঝছো নি? ও চা টুস দিও। চলো বন্ধু, চলো। আচ্ছা, ঠিক আছে, যাও। ভালা করি যাও, দেখি গিয়া। যে বন্ধুর লগে রে, এরা, যাও। ই কেগু বেটা, যে মাত মারছে। ইগু আমার ঘরর কামলা। ওলা মাতে নি। আমি সুপারভাইজার ইনো। ক্যা বন্ধু? কম লড়িও তে, লড়িও কম। দূর, কারেন্ট বাঁচাতা। আর আমরার এই বিচারা আইছইন নয়া। আইয়া তাইন গেছইন গা আঞ্জুড়ি এগুর লগে। দেখো যাই, কই নিয়া ফসাই, কইখান আর বুঝরায়নি। যাউক্কা তাইন তানর মতে, আমি আমার কাম করি। কাজে কাইল খাওয়াইছে আমারে। আমার কিন্তু টেকা পয়সা নাই। কত সময় বাঁচাইলাম আমি এর গিরে বাবা এখন। ও বন্ধু, মনাউল্লাহ। বাবা, বাবা। না, বল। আমারে আনলো নতুন আইছু, কিতা খাবাইতে বুঝলি যে মজা। আইজ নতুন এক আইছি। ওই তো শিকার বালা, বউক্কা। বউ। বউ তুই। ওইবার দৌ, ই বড় বেতালাত পড়লাম বা। বউ, ও খাইতে। তোর ইগু বেটা খালি লেংড়া, সারা রাস্তা লেংড়া লেংড়া আইছে। বন্ধু, মাল বার করো। নতুন একজন আইছইন, তাইনরে খাওয়াইয়া দেখাই যে কিলা স্বাদ। বার করো। ও আঙ্গাস, কাইল তো তুই আমারে খাওয়াইছস, আইজ আমার পাল্লা, আমার কাছে তো টেকা পয়সা নাই রে বাবা। ও বেটাই, মোর দুনিয়ার কাম পালি আইছি বেটাই, তুমরা ইগুটায় নাই টেকা, ইগুটায় নাই টেকা, ই হাওয়াত বইলা কেনে মরে? বউ। ওই, বউ, বউ, বউ। স্যার বেটা, আমি যাইতাম কি? ও বউ। বন্ধু, তুমি নতুন আইছো, থুড়া ট্রাই করি যাইবা। সিরিলি বে, ও। মনাউল্লাহ। কাঠলর এখন সিজন খুব বেশি, আর একটা ঠান্ডা অইযিবো, বুঝছো নি? এক কাম করি, বাগান দি যাই, যদি কাঠলর একটা পাই, তুলে বেচিয়া ফুট আনিয়া খাইমু, আর বন্ধুরে একবার ট্রাই করিয়া দেখাইলাম। বন্ধু, বড় বালা একটা বুদ্ধি বার করছো। বালা না বেটা, কার গাছর চুরি করতে বালা বন্ধু, লাগে? আমার লগে বাগানো ও বাসা। যদি কি ফিট লাগাই? খাইতাম না, আমি আছি না নি। তোর উপরে মারবা সারা। ওকে। আমি আছি। চলো বন্ধু। এবার কই যাস? যে বড় বড় কাঠল বে, আজকে ফুর্তির পয়সা নাই রে ভাই, আজকে ও কোথায় এ মনা, এ মনা। হ্যাঁ। বামেদি চা, দেখ, চাইয়া দেখ, কুনু গাছ নি। কান্দো বড় আস্তে দে। না, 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 কুনু নাই। না বে, না। কুনু নাই। সময় নাই বে, গাছো উঠি যাই, গাছো উঠি যাই রে বাবা। ওই, ও লাম্বো, লাম্বো কোথায়? এই, এই, লড়ো কিতা লাগিবে? ইগু খাসা, এই। হ্যাঁ? ইগু খাসা, খাসা। খাসা নি? ইগু অইতো না, অইতো না। লাম, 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 উবা, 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 উবা। লড়িস না, হগু দেখিলাই। দেখিলা। ইগা তো সারা খাসা। লাম, কষ্ট লাগে, উবা, আমি লামি দেই, উবা। লাম, লাম। উবা। লাম, লাম, লাম। ভাই, ভাই, আরে, এই তো, আরে, বড় বড় দেখা যার, বড় বড় দেখা যার। না, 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 না। উপরে উঠ। বাবে, কোন দিন আরে? বাড়ি মারি দেখিলা। দেখি আর। পানা না রে। লামা, লামা, লামা। উবা, তুলা দিয়ে দে, তুলা দে, বাকি তুলা দে। তুলা দিছি। ও, অইছে নি? অইছে। দে। না, বে, কাটল পানা না রে। পানা রে, গন্ধ অঙ্গ থাকলে। কাটল দিতে বিক্কো না, বুঝছো কি? লাম, লাম, আজকে ছুটির বসে এমন নাই। ফাত মারিস না, ফাত মারিস না। আল্লাহর দোহাই। লাম, লাম, লাম। লাম, লাম। এই, আও গাছ দেখিলাম, আও গাছ দেখিলাম। তুমি বারে দি অইতো না, আমি কুনু গাছো মিললো না। আমার লগে আমি পানা কাটবো। সিদ্ধি মিলতো না। আমার লগে আও। যদি না করবে না, তাহলে কম করে 1000 টাকা দিন। চল। না, চুপ, চুপ। এই আমার লগে, ওই। Follow me, follow me, follow me. এই, লাঠি মারি, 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 মারি। ও, ও, উঠি, উঠি। তুমি তো ভাই দেন না, পানা কাটল, আমি সারা। দে, দে, পানা দে, পানা দে, উঠ। ওগু পানা রে, বেড়া, ওই বেড়া। দুয়ানোর তো যত বার ওই, ওই, দে, পানা, ওগু পারিলা বে, জলদি পারিলা। পানা দে, দে বে, পানা দে। ভাই, খাই তো তুই। এই, বাড়ি মারি তুলবে। এই, ভাই, ওখানে থাকবে, ওখানে থাকবে। ও ভাই। কোন একটা? শিয়ালর সুদা কিতা খাস রে, অত ওজন কি? পারিলা, বাড়ি মারি। শিয়াল আলা লাগে, খাইতে খাইতে উঠে, তুই মাইতে খাও। উঠি, বাড়ি মারি। উপরটা দে, উপরটা দে। ওগলাটা দে। জলদি দেখো, জলদি দেখো। শেষ নি, শেষ নি, শেষ নি, শেষ নি। ও, আর একটা হইছে। দে, দে, দে। পারিলাম, টান দে রে। আমার টান কইলে টান দে। বাহ। I, I, ফুটির বয়স হয়ে গেছে। আর তো। ওরে লামারে ভাই। ওরে যা। লামো না ভাই। লাম দে। দেখুন, এই দেখুন, আমার উচিত। তুই লাম, টান দে, টান দে। ওই, সে, সে, সে। বাস, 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 বাস। আর ভাই, আর বেশি খাওয়া লাগলে কম খাইতে ও ভাই, আর। আল্লাহ, না, ও, ও দেখি না। এই দেখছইন নি বে? যা, যা, আগুন দিয়ে যা, বাজারো যা, যা, তাড়াতাড়ি দি, তাড়াতাড়ি দি, তাড়াতাড়ি দি। দূর, বাবা। তাড়াতাড়ি দি, বেটা, ফুটি আনতো না। এগুলো তোমার কিছু না, তুমি যাও গিয়া ফুটি লিয়া যাও। পারবো বা? যাও। পারবো। না, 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 দূর। তুমি যাও। তুমি যাও, তুমি যাও, তুমি যাও, জলদি যাও। ও ভাই, যাও, ও ভাই, ও ভাই। বলাইয়া নিও তো, যাও, যাও, দূরে যাও, দূরে যাও। আচ্ছা, যাও। চল, আমরা নিজে যাই, আমরা যাই। আগে দেখ, এদিকে দেখরা নি, আগে লুকাই যাই, লুকাই যাই তুই। আমি। ও গাইন্দা, শীতলে, শীতলে ভাত। গাঞ্জা খাইয়া মগ্ন অইয়া নাচে বুড়া নাচ। এ বেটা, তোর কিগুরে পাঠাইলে অতা কাঠল বেশি আনতো, এখনো আইলো না। আর ইনো রাস্তার মাঝখানো বওয়াই থাকলে আমারে। ও মনাউল্লা। হ্যাঁ? আমারে ধর, উঠি। উঠ, আসন পাল্টাই ইনো আনলে মোরে। ও মনাউল্লা, ওগু, ও পথেদি যাইতো। অনো পাইমু তারে। আচ্ছা, উঠি যা, উঠি যা। তুমরা লইয়া মরছি রে বেটা, আমার সময় কই রে? ও গাঞ্জা, শীতল, শীতল। মাথা ভাইয়া, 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 উঠ। দুনিয়ায় ঘুরায়। হগু কই, হগু কই? ও ভাই। কোন বাজে, কোন বাজে বলি? ও দেখাইয়ার। ও যাইছে। আচ্ছা, বো, বো, বো। আট, অনো বো। ও গাঞ্জা, শীতল, শীতল ভাত। গাঞ্জা খাইয়া মগ্ন অইয়া নাচে বুড়া নাচ। আরে বেটাইন আমার। ইস। বন্ধু। চুরি করাইলা বেটাইন অত দিনে আমারে। বন্ধু, আইবো খাইলিমু। আমার লস, সবতা লস, তুমরার লগে থাকি আমার সবতা লস। উবাই ওর। সবতা লস আমার। ওই। ধুর মিয়া, তুমার অত সময় লাগলো কেন? তো আইছি, আমি মাল বেচতে লেট অইছে। মাল বেচতে লেট অইছে। ঠিক আছে, মাল বেচতে অত সময় লাগে না। কাঁচা মাল তো। বাহ, বাহ। মাল গো, মাল গো। মাল আনছি, মাল আনছি। বার করো। কত বেচিছত টেকা? বাদ দে বন্ধু। চুরি উরি করছত নি? বাদ দে বন্ধু। তুই বিশ্বাস আছে নি? এগুলো বিশ্বাস নাই। আছে, আছে। হ্যাঁ? পাক্কা ইমানদার। ইমানদার নি? মাল দে। গাঞ্জা কারাবারি ইমানদার। বার কর, বার কর, মাল বার কর। তুমি ওগু বার করো বন্ধু। মোরে ওগুত তুলা দিলা। ওগুত না, আমি ওগুত। ওগুত নি? ওই। ভালাই। ধরাবো। মাঝে আমি এক টান করি। ভালাই। কিতা পাতা নেই, কি লাগাইতা? খাও। ও ভাই, খাও। আঙ্গুল আর এনি। ও, খাও, খাও, খাও। তুমি তো বন্ধু পারো। ও তো খাওয়াইছি, ও তো খাওয়াইছি। ও তো খাওয়াইছি। সাইডে, দূরে মার, দূরে মার। আস্তে ইলো না, ফিটি, ফিটি। হারাই দিছ রে। ও, তুই মাল করবি। তুমরা ইতা খাইয়া আটো কিলা বে, ওলার ব্যাং গাইবে, আমার মাথায় কিতা করে রে? ও মনে হয়, আমার মাথায় কিতা করে রে, আমারে একটু পানি দেস না কেনে? ও খাইলি ভাই, এখন। তোর আল্লাহর দেবতা ফালা। ওতেই কিনছি ও। আর না, আমি নাই। ও ওতেই কিনছি ও। আমি না, আমি না, আমি না। ওইব, ওইব। ওইব, আমি সব না, ওইব। ওটা ফালাই দে রে বা। খাও না। কিতা করে গিয়া? সব ওইব। খাওয়া লাগবো, মা। না, তোর আল্লাহর দোহাই, মুই কিতা দারোগা দেখিয়া তাইরো গেল ভাই। দূর এগু বন্ধ হয়ে গেছে, থেমে গেছে। মাল। মাল নাই আর। আমারে আমরা আনছো তুমি, এক উড়িয়া খাইতাম পারলাম না। ওগুলো কাটল বেশি আনছি রে বাবা, আর পয়সা এই। নাই, কিতা করতাম? আল্লাহ, তোর মাথা আল্লাহ, মরে পানি দাও বে, মোর মাথা কিতা করে বে? মরি যা, ওকে কইছিল তুই। এই যে আমার মরি দিতাম বেটাই। মরি যা বন্ধু, মজা নাই। যে আমার মরি দিতাম। ভালা লাগছে না নি খাইয়া? ও তো, আমার আর আমি যাইমু গি, আমি যাইমু গি, তোমরা ইনতে গিয়ে। তুমি কালকে আইবা, ও টাইম না। আমি যাইমু গি, আমি নাই। না বন্ধু, মজা আইছে। আমি তোমরা লগে আর না, আমি যাইমু গি, আমি তোমরা লগে আর না, আমি যাই আর কি রে বাবা, আমি নাই। আমি না, তোমরা থাকো, তোমরা থাকো, তোমরা থাকো, আমি যাই আর কি। বাউ তুলে মারলে পরে গেল, উঠবে। তোমরা থাকো, আমি যাই আর কি। এই, এই গাঞ্জুরি, এ? বান্ধিলিমু, গড়ি বান্ধিলিমু, আল্লাহর ভাই কিতা খাওয়াইছো আমারে, ওরা? বন্ধু। ও ভাই, একটা নি ওটা করে নিবে। হ্যাঁ। ভাই। আমি নাই রে তোমরার লগে। তুমি স্যার, আমার স্যার। বাহ, বাহ। তুমি আর খাওয়া লাগতো না, আমরার লগে খালি থাকবা, খালি শরীর শান্তি পায়। থাকলে হইব। সূর্য উঠি গেছে, বাড়িত যায়, সূর্য উঠি গেছে, আয়। ও, খাটো গিয়েও শুরু করলি মতো। চলো। মাল খাইলি, মাল খাইলি। আমি না। বন্ধু। এই, ফাঙ্গাস, আমি না, তোমরার লগে আমি না। আমি কই, আরো একটা মাল মারা রইছে, তোমার ভাগ তুমি নিবা গিয়া, আমরা যখন দিয়া যাইবে, আমরা মাল খাই। আমি কিন্তু খাইতাম না, টেকা দিলেই। এই, মাল খাইছি। ওকে। টেকা দিলেই। ওকে, চলো। পয়সা দিন গেলা হইব আল্লাহ। এই, কিতার চুরি করতায় তোমরা? বন্ধু, ঘর চুরি, যার ঘর পাইমু, তার ঘর চুরি করমু। কার ঘর করতে রে? মেম্বারর ঘর, মেম্বারর। মেম্বারর? হয়। ও মাই গড। আমি তো মেম্বারে মারতে হবে। ভাই, আয়, ভাই, আয়। পাগল ফুটা, এগু না, এগু তুলা মারতে পারতে না, তোর বংশ কিন্তু তুলা মারতে না। দাদা, কই গেছে? সারা, সারা, সারা। একটা উবা, উবা, উবা। সারা, সারা, কান ধরো, কান ধরো। বাকি, বাকি, উন্দো, উন্দো, উন্দো। দা, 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 দা। মরি দিবে তুই, গেলা ভাই। মনারে, এ ফাঙ্গাস, এই, কাতলর বড় গেরান করে। ওই বে। খালি তো বেচিলাম, নিজে একটা খাইয়া পেটো দিই। ও খাইতাম। চুপ, চুপ, চুপ। আবার দেখ, আগে দেখি, লেদর বাদি আসছে, আমি পানি নাই। আমি দেখি, দেখি। বাবা। এই বাবা, ভাই, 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 ভাই। ওই, দেখা দে, দেখা দে। মাইকে, মাইকে, সে উঠ, উঠ, আয়। দৌড়াইয়া, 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 উঠ রে, বইস না। অইছে, আর যাইতে, অনো বই যা, অনো বই যা, অনো বই যা, অনো বই। অনো বই, অনো বই, অনো গুফর বিয়ে গলা তাইরে, বালা দেখা তো। উফ। গলা যা, গলা যা, ও গলা। অইছে, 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 অনো বই, অনো বই। অনো ভাঙ, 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 বাড়ি মারি ভাঙ। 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 বিসমিল্লাহ। আরোখান কথা, ভাঙার আগে আরোখান কথা। খাইয়া বিচি ফালাইতে পারতায় না। বিচি কিন্তু ফালানি দিত না, বিচি সহ খাইবা, পেটর ভিতরে যে যতটা এতে খাইতে পারো। উগিলা। যে বিচি ফালাইবা, তার আর আত দিতে পারতো না কাটলে। আচ্ছা, লো। ভাঙ। তুমি, আমি বাদে খাইমু, সবে শেষ। সবে, সবে, ভাঙো, ভাঙো। দে বাড়ি মারো, দে বিসমিল্লাহ, রহমান, ভাঙো। লাল টকটকারি, চুরির মাল আসলে খাইতে মজা আলাদা। যা, যে যতটা খাইবায়, কথা পাল্টাইছি। যে যতটা খাইবায়, সামনে বেশি থইবায়। বাদে গণ অইব। ওকে? যেমন খাই বেশি খাইছো। তো, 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 অইছে, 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 আর ভাঙিও না, খাও। অইছে, গুয়ানো, গুয়ানো। ও তৈয়ার, ও দেখো তৈয়ার, ও দেখো, ও দেখো তৈয়ার, ও তৈয়ার, না, না, ও তৈয়ার, ও তৈয়ার। হারো দারো দে। হারো দারো, হোকে গুয়া, হোকে গুয়া। বিন খাইলিবে, ওকে কয়টা খাইছে? ইকি তুই কত খাইছো দেখি? ই কতটা? ইন্না লিল্লাহি ওয়া ইন্না, ইটা দেখি সারা খাইলে শুনবে। তোমরা সারা খাইলে। ওই যে ওটা, ও ভাই। তোমরা থাকিও, তোমরা কাটলে তোমরা থাকো, বেশি খাইছো। বাহ। ওই, চল যাই গি। হ্যাঁ, হ্যাঁ। ইটা গরুয়ে খাইবো, না, আরো ঠান্ডাত আছে, গরুয়ে খাইলো, ভাই। বেশি করে খাইলো। আমি হাল্লা। বেশি করে আগে যা করতে, চুরির মাল, অনো থাকো। না, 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 ওই তো। অনো তো বেটা, অনো তো। উঠ। উঠ, হাল্লা, হাল্লা, উঠো, মে। ও ভাই, আমি। মারো, মারো, মারো। ইয়া আল্লাহ, ই যে পানি। ইটা পানি তো গরুর বেমার অই যিবো গা। আল্লাহ, যত পানি জমছে। ও বেটা, ও রাজু। কি? আবা, কই তুমি? ও যত পানি জমছে রে বুক। জি। পানি উঠে থাকার ব্যবস্থা করো। জি, আরো। জি, জি। নো, এরে। জি। গরু আমরা তিন গাড়িয়া। জি। বুঝছো নি ভাই? এখন তোর খানি উনিস তুমি। জি, এখন তোর গাছ। জি, যাও, যাও, যাও। মানুষ আইরা। ও রাজু। জি, মামা। আজ গোসল করাইছইন গরু? জি, মামা, এখন শ্যাম্পু দিয়া গোসল করাইছি, আমি সপ্তাহ দিয়া দিছি। আচ্ছা, আর গোসল খেয়াল করিও। জি। আর নো, আরো তিন গাড়ি গরু আমরা রাখ। জি। তুমি গরুর তোর জায়গা ব্যবস্থা করছো নি? জি, জি, গরুর গোসল পরিষ্কার করে রাখছি। আচ্ছা, আর খেয়াল রাখিও। জি, আচ্ছা, হ্যাঁ? জি, আচ্ছা, মামা। খেয়াল রাখিও। ওষুধ লাগবে আর কি গরুর, ওষুধ শেষ হয়ে গেছে। আচ্ছা, আমি বাজারো যাই আনমু। জি, আচ্ছা। খেয়াল রাখিও, হ্যাঁ? জি, আচ্ছা, আচ্ছা, ঠিক। আর কাস্টমার আইলে জি। 3 লাখ দাম কইবায়। জি। 2.5 লাখ অইলে গরু দিলাইও। জি, আচ্ছা। এর নিচে জোরে। জি, জি, যাই হোক। জি, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওটা, ও ভাতিজা। জি, মামা। ওরা তো বাবা, এই বাগানটা দেখতে বেটা, খুব দিয়া আছে ভাই। জি, মামা। আও। বাগান থেকে পরে আইছে। এটা বাদরে তো সারা কাটল খাইলা। ওই, ওই, আও। দেখা লাগবো তো, দেখছি না। ওটা ও রাজু। জি মামা। ও দেখ বেটা, কাটলে দি, ইয়ো, খোশ পড়ে ভাইয়া, দেখে নি? জি মামা, এটা তো ওই দেখ, নতুন কাটাই। চুরর ঘরে চুর হলে কাটল, ওই দেখ, জি কোনো মামা। খাইছে, ওই দেখ। জি, ও তো দিকে এটা খেয়াল রাখতে নাই। আমি গরুরে ঘাস গুড়া যখন খাওয়াইছি, তখন মনে করো গাঞ্জিরও কোনো বাগান পাইছি। ওগুন তোরে ধরতে হইব। জি মামা, আচ্ছা, ওগুন কালকে আইলে আমি ওগুন তোর খবর লাগাও তুমি। জি, আমি খবর লাগাই না মামা, আপনি কালকে একটু সকালে আচ্ছা। আমি ঘুরে রাখবো। কি করে অবস্থা কিতা? গোডাউনের অবস্থা কিতা? জি, গোডাউনের অবস্থা ভালা। আও দেখি যাই গিয়া। জি। গোডাউনো যাওয়া লাগবো, আও। জি। যাই, যাই। ইয়া আল্লাহ, মামা, দরজা দরজা খোলা দেখি বা, বস্তা ওলা কম কম লাগে। ওটা রাজু, এই, দরজা খোলা কিবে? কিতা কইতাম মামা, আমি তো যা, যা, যা। ভিতরে মাঝে দেখ বেটা, অবস্থা কিতা অইছে রে? কম লাগে মামা, ধানর বস্তা কম লাগে। জি মামা। এই, ধানর ভাড়া গেল ওই বেটা। মামা, আল্লাহ জানে আমি কিতা কইতাম, আমি তো খামারো আছলাম। অত একটা কথা অইলো, তুমরা থাকি আমরা ধানর বস্তা নাই, ধানর ভাড়া নাই, ই অবস্থা অইলে চলবো? জি না মামা, আমি তো যথেষ্ট পরিমাণ খেয়াল করছি, বুঝছো নি? মানুষ আরেকগুর দরকার আমরা, বুঝছো নি? আরেকগু অইলে আর কি ভালা অইছে। ও বেটা রাজু, এই চুরি কুকিয়ে করতে পারে, অগুতা তুকাইয়া বার করতায়। মামা, আমি তো সন্দেহ লাগের মামা, অউ গাঞ্জুরি অগুন আছইন না নি, অগুন বাগানর চিপা চাপা গিয়া বইন, হউ কুনাত বইন আর হউ হউ কুনাত বইন। ইতা তো এরা ছাড়া মামা আর কেউ না। বেটা রাজু, জি মামা। তুমিও পাত্তা লাগাও, জি। আর আমিও লাগাইয়ার। জি মামা। কিন্তু ধরতে অইবো। জি মামা, আচ্ছা, এখন আমার কাজে যাই কিনা? যাও, যাও, যাও। আরে, পুতরে না বাবা, তুমি এক কাম করো, তুমি ওবায়দি তুরা কম আরাইও, বুঝছো নি? তুমি কম আরাইলে আমি একটু সাদাটা ভিতরে আরাইতাম পারমু, বুঝছো নি? যাও, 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 কম আরাইও, আস্তে, আস্তে। এ জীবন। জি ভাই। তুইও জিও করতাই নো, পানিও খাবা, গ্লাসও খাবা, বুঝছো নি? জি, জি, আচ্ছা। আমার একটু কাজ আছে, আমি যাইতে অইবো বাজারো। জি, আচ্ছা, জি, আচ্ছা। যাই কিন্তু। ইয়াল্লা, দেখছে নি না কিতা জানি না। দুধ বেচিয়া মদ খাইতাম, যেটা করা তো আছে। আমি তো কই, গরুয় তো ঠিকউ দুধ দের, 2 লিটার 2.5 লিটার দুধ কমি যায়, কারণ কিতা? তে তো তাইনউ চুরি করি নিয়া বেচিরা। চুরর 10 দিন আর সাউদর 1 দিন। আহ, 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 আহ। মামুজি কইবো? ও মামু, কই বেটা? 3 দিন অই গেল বা, টেকা পয়সা নাই, তুমি কই? দুধ লই আইছি। ও বা, 3 দিন অই গেল বা, টেকা নাই, কিচ্ছু নাই, অউ লইয়া দুধ আইছি আবার। কাইল নিলাম টেকা। কালকে আনো দিলা? কালকে টেকা পয়সা দিছো না রে বাবা। কাইল দিছি বা, দেখি, পানি নুন দিয়ে আনো নি। তুমি দেখো, খাঁটি দুধ বা, আজকে অতদিন থাকি খাইরা, তুমি আমার অখান কইতে পারলা। 3 দিন আগর দুধ নষ্ট অইয়া গেছে, কিতা করিয়া আনছো, কিতা কইবা? ও মাত্র আনছি, ও মাত্র গরু খিরাইয়া আনছি। টেকা ওখানে 2 দিন বাদে নিও। না রে বাবা, আমার বেশি দরকার, বুঝছো নি? আচ্ছা, বেশি দরকার। এখন বন্ধ হয়ে নাই। দরকার রে বা, তোমার গেছে লাগি আজকে আইছি রে বা। আচ্ছা, তো দেখি আমি কিতা করা যায়। দেখো, আমি আছি, যাও, দেখো, টেকা নিয়ে যাও। বড় লোকর একটা সমস্যা, খালি ব্যাংক দেখাই। 3 লিটার দুধর টেকা দিতা বেটা, তুমি ব্যাংক দেখাইরায়। আজকে তো হতারে খাবানির কথা নায়, হ্যাঁ। আল্লাহ মাবুদে জানইন কিতা অইবো। যদি টেকা দেয় না, তে বেড়ার মাঝে ফালাই দিবা আজকে আমারে। ও বা মামু, আইও রে বা। বেইল লামি যা, দৌড়াইয়া আও রে বা। মামু কইবা? টেকা পয়সা নাই, কিছু টেকা আছে। ও বা, ইটা তো বাংলাটা অইছে না বা। বাংলা বলতে ওই যে তোমার খরচ, খরচ বা, খরচ তোমার বুঝতে না। আচ্ছা, তো বোতল দিলা না বা? আচ্ছা, আচ্ছা। ও বাবা, বলে আছেন গো? ইয়া, ওয়াইফ কা? কিতা খবর? ওই বা। ও বা। বালা আছি মামু। তবে দেশর অবস্থা বালা নায়। চুরে গাঁও ভরি গেছে। চুর কিতা করছে? চুরে বা আমার ঘরো হামাইয়া ধান নিছে গি, আল্লাহ। গাছর কাঠল যা আছে নিছে গি, আম নিছে, কুন্তা নাই। কিছু খাক্কাতে মানছে ও কাঠল আম, ও তো আম কাঠল থেকে কিতা করতে? ও সারা নিতো কিনি। কিছু রাখবো, কিছু নিতো না তারা। কিচ্ছু রাখছে না, সারা নিছে গি। আম কাঠল নেউক গি, 50 বস্তা ধান নিছে গি, মনে হয় টাক লাগাই নিছে গি। আম কাঠল খাইলাম, তা ফসলি জিনিস, খাও। কিন্তু এখন যে আমার পেটর ভাত নাই। তুমি কইরা ধানর কথা, বুঝছো নি বা? ওই তো আমার ঘরর সামনে মাতু জামির, মানে 50টা ধরছিল, একটাও নাই, এটা গিনছে। ও বাবা, অনু কইলা খাইলাম। খাইতো তো বুঝছি, এখন সারা ইঞ্চি কেন এক গাছটা আমার। যে অবস্থায় গাঁওত চুরি বাড়ছে, ইটার একটা ব্যবস্থা করা লাগবো। এক কাম করো, তুমি তো মেম্বার রে বা। তোমার মেম্বার অইয়া তোমার ঘর বাড়ি নিয়া গেছে রে। তে আমরা সাধারণ মানুষ কিতা করতাম? ওয়ার্ডর সব মানুষরে ডাকো, সব ময় মুরব্বিরে ডাকো, যুবক অকলরে ডাকিয়া একটা সমাধান করো, তারে ধরার দরকার। অবশ্যই, ইটা করতে অইবো। জ্বালায় বাড়ি ঘর ছাড়া লাগবে বাটে। করো, তুমি যাই না, কও, আমিও কইমু। আমিও আজকে বারোইয়ার, বারোইয়া কিছু মানুষরে কইমু, আর আপনিও আপনার আমিও ব্যবস্থা করি আর। জানাইয়া দেখি ওদের কিতা করা যায়। অয়, তে একটা অ্যাকশন। চাও খাইবা নি? অ্যাকশনে যাওয়া হলো না। খাইলা? চাও খাইয়ার না। কইতাম খাইলা। তুমি ওগুলা দেখো, আর আমিও গাঁওর কিছু ময় মুরব্বিরে কইমু। আমিও বারোইয়ার, বারোইয়ার। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ। ও নবাবুল্লাহ সাব, জীবন সাব, গেলা কইবা, গরুগুন উলে একটা বারা আর আমার। জি ভাই। কিতা বা, ভালা আছো নি? জি ভাই, ভালা। নবাবুল্লাহ কই? আছইন তো, তাইন আছইন। গরুর অবস্থা কিতা? খানি উনি দিরায় নি? গরুর তো একেবারে অবস্থা, সামনে তো কুন্তা নাই। জি না, টাইম মতো তো সবতাউ দিয়ার, ঘাস ও খানি পানি সবতাউ তো ঠিক আছে। না, ঠিক কিলা বুঝতাম তে। ও বা জীবন সাব। জি। আমি কয়টা দিন থাকি দেখিয়ার লক্ষ্য করিয়া গরুর দুধ খালি কমতে আছে, খরচ তো কিন্তু বাড়ের, আর দুধ খালি কমের, কারণ কিতা? জি না, খানি উনি সবতাউ তো ঠিক আছে, দুধও দেওয়া ঠিক আছে, ইনো তো কুনু বেশ কম দেখিয়ার না আমি, সবতাউ তো ঠিক আছে। তুমি কইরায় ঠিক আছে, আমি তো ঠিক পাইয়ার না, খরচ তো ঠিকউ দিয়ার আমি, কিন্তু গত দেড় মাস থাকি আমি দেখিয়ার দুধটা খালি কমতে আছে। আমার তো সন্দেহ লাগের একটা বিষয়, গরুর খানি বেচিরায় নাইলে গাড়ির দুধ বেচিরায় তুমিতাইন দুইজনর কারবার ইটা। জি না, নবাব ভাইয়ে দেখছি বোতলো ভরি ভরি দুধ লইয়া ডেইলি যাইন চুরি করিয়া। এখন আপনেও আইরা না, আর আমি তো কইতাম, মানে, জো করতাম পারি না, সময় পাই না, আপনে নাই। চুরাত লাগি গেছে, আমি বুঝছি। এখন আমি নিজে আইছি। নবাবুল্লাহ কই দেখছো নি তুমি? কই গেছইন তাইন এখন? ভাই, তাইন তো অউ গাঞ্জুড়ি যে ফাঙ্গাস, ওগুর লগে গিয়া একদিন গেছইন, গিয়া পরে দেখছি 24 ঘন্টা খালি ওগুর লগে থাকইন, মানে, এরার লগে গিয়া মিশি গেছইন তাইন। 24 ঘন্টা থাকইন, ডিউটি তাইন করইন না নি? ইনো মাঝে, মানে, অন্য ডিউটি করার পরে এক টাইম তাইন নাকি, অউ এক টাইম ধরি ধরি ডেইলিও যায়। গাঞ্জুড়ি ওটার লগে? গাঞ্জুড়ি ওটার লগে যায়। কামটা কিন্তু হন্তা কি অইছে? জি অয়, ওলাউ অইবো, আর বাদল না হইলে এরার লগে তো মিশি গেছইন তাইন একবারে। মাস শেষে তানরে বেতন দেই আমি, তাইন গাঞ্জা খাইতে অইলে ডেইলি পয়সার দরকার। তাইন দুধ চুরি করি নিয়া তাইন গাঞ্জা খাইরা। ঠিক আছে, তে এক কাম করো, তুমি থাকো, আমি দেখি গিয়া তানরে পাইনি। জি আচ্ছা, জি আচ্ছা। খেয়াল রাখিও তুমি বাজি। জি আচ্ছা। ও ভাতিজা, জুবেল, বলো দিবা। ও জুবেল। মেম্বার তো তোমার বাড়ি আইলাম না, খবর পাইয়া আইলাম বা। দরকার আছে বাবা। আর কি বাড়ি? কিতা অইছে? মেম্বার তো নিছে গি চাউলর বস্তা উস্তা, ধানর বস্তা উস্তা, কাঠল উঠল। আমারও মাটি জমি নিছে গি ভাই, এখন শেষ অই গেছে। এই তো অবস্থায় টাকা না, আমার শোরুম দিয়ে তো প্যানেল ওখান নিছে গি। আল্লাহ, তুমি খুব বাড়ছো, অনেক কাম করো। আইজ কইছি মেম্বাররে, আমি গাঁও ছোট দলা করো, দলা করি আর একটা দেখিও তার কিতা করা যায়, বুঝছো, এটা বাড়ি গেছইন বেশি। তুমিও কও, আমিও তো কই আর মেম্বার লাগাল আর পাইতে নাই, এখন তাইন গেছইন গি বাড়ি, তাইন উন্নয়ন মনে হয়। বুঝছো, এটা আমরা বারোই, চলো, দেখি, সেগুনি গুনি করে, সব ব্যবস্থা করি। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। আগে তো উঠে আর আমরা তে বিষয় নিয়ে মাততাম কই আর গাঁওত যে বাটে চুর বাড়ছইন, কিন্তু টাকা জান না করতে হবে। সব তো নিছে, মেম্বারর ধানর বস্তা উস্তা নিছে গিয়া। তুমি যেটা খেয়ে নিছে গিয়া। প্যানেল নিছে গি, শুধু তুলিয়া। আমার বাপু জামিন নিছে গিয়া। এটা খবর পাইছে, গাঁওর গাঞ্জা করে। দিনও গাঞ্জা খায় না, রাইত চুরি করে। বুঝছো না, 5টার বাদে আমরার বাড়ি একটা মিটিং আছে, আপনারা সব যাইতে হবে। সব গাঞ্জুড়ি নগুনদের লইয়া যাইরা গি সবটা। বুঝছেন নি? আর ওগুলো রাখি যাক কথা বলা। আচ্ছা। তো এই কি, সালাম আলাইকুম। সালাম আলাইকুম। গাঁওত থাকা কঠিন অই গেছে। তার একটা ব্যবস্থা করো। কোন মেম্বার আইরা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, ভাগনা? ও, তাহলে ঘুরি আইলাম। আচ্ছা। সবরে কইছি, গাঁওর যুবক যুবক সকলরে কইছি, আইজ বিকাল এক মিনিট, আসর বাদে থাকার লাগি। খানো বৈঠক? আমার বাড়ি। আচ্ছা, চলো। আচ্ছা, চলো। আপনারা গেলা কইছইন নি? অয়, কইছি। সব আচ্ছা, থাকবা। আচ্ছা। না বন্ধু, ওই নতুন মানুষ অইবো, কইলো কিতা নতুন খাওয়াইবো, তবু আইলো না। ও জাগা তুই শোনা বন্ধু আইবো, তুই চিন্তা করিস না। তাইলে অখন টাকাতে কথা কিছু দে। আমার কিছু নাই রে বাবা, গো আইলে এমনি পাইবো। আমার আমরা লিয়া চলে। তুই নয়া মাল লিয়া দেখবে। নয়া মাল না লাগে, কিতা খাওয়াইবা আল্লাহ জানে। বো, কোন জাগাত কইছো? তো পুরান জাগা কইছি, পুরান জাগাত আইবো। বুঝতে? ওই জায়গা আমরা ইয়া। সুর তো না দাঁড়াই। আমার দুশো। এও দিশিয়ার, এ দিশিয়ার। যত টাকা গেল আমার মদের বন্ধু, সাইডো, সাইডো, সাইডো। বন্ধু। পুরা পিনিকো আছি সাইডো। বন্ধু, আরে উবা, টানাটানি করিস না, উবা, নতুন জিনিস, নতুন কথা। কুঙ্গত কিতা বেটা, উবা? কিতা বে? বইবা দেতে। বো, বো, বো। বো, আমি গান এটা গাই তোরা। ও গানে বুঝিলি ভাই কিতা? কো বন্ধু, গান গো, গান। ওই আমার মদ না খেলে ঘুম আসে না। উবাতে, বাদলেন কইবার দে। মদ না খেলে ঘুম আসে না, মদকে খারাপ কে বলে? ও বন্ধু রে। কে বলে? যত টাকা গেল আমার মদের বোতলে। যত টাকা গেল আমার মদের বোতলে। আরে মদ না খেলে ঘুম আসে না, মদ না খেলে ঘুম আসে না, মদ না খেলে ঘুম আসে না, মদকে খারাপ কে বলে? যত টাকা গেল আমার মদের বোতলে। তুলা মার চাই। যত টাকা গেল আমার মদের বোতলে। যত টাকা গেল। খাসিয়া থাকি, ইনটেক মাল খাসিয়া থাকি। উবা, উবা। চু মন্তর চু, চু মন্তর চু। যত টাকা গেল আমার মদের বাংলাটা। উবা। ইগু খাইয়া বেড়ান সারা জীবন উখনাটা খাইছো। এবার চিকন হইও দেরে নি, হাড্ডি গুড্ডি বার হই গেছে, ও দেখ, ও দেখ। এখন কু মামুয়ে যেটা খাবাইমু, ও মামা, লও। তোমারে উবা, উবা, ইতাত না, ইতাত না, উবা, আগে ভাঙ্গিলা। খাওয়ার নিয়ম অইলো গিয়া বিন খাইলিবা, উবা। উবা, প্যাকেট নাই, বিন খাইলিবা। ইটা করে। মামা, আমি খাই। খাড়া, খাড়া, বিন খাইস না, উবা। বেশি খাইস না, সামান্য খাইবে। উবা। ওটা। তুমি যেমন সবুজ পর, ওখান থেকে আনতে গেলে। কথা কম, আমি যা বলবো, তা মতো চলবা, ঠিক আছে? ঠিক আছে। এটা বাংলা, কাশিয়া থেকে ইনটেক মাল এনেছি। ঠিক আছে। মামা। টান মারো, টান মারো। বলো, আর বলো, গাঞ্জাকে না বলো, বলো, গাঞ্জা খাবো না। না বলো। বলো, গাঞ্জা খাবো না। খাবো না, খাবো না। গাঞ্জা। এটা বাংলা খাবো। এখন থেকে বাংলা চলবে। নেশায় চোখ লেগেছে, এখন আমার ঘুম এসেছে। বাহ, এখন ঘুম আসলে হবে না, এখন বাড়িতে যেতে হবে। এই তোরে একটা বিড়াই খাইলাম নাই নাকি? হ্যাঁ। দেখি রে। মারো, মেরে দাও। আও, হো, হো। মামা, তুমি একটা চমক, মামা। শোনো, শোনো। গাঁও গ্রামে সবাই জেনে গেছে, আমাদের এখানে আর থাকা উচিত হবে না। আমি ওদিক থেকে যখন এসেছি, আমি শুনেছি মেম্বার নাকি আমার গ্রামের, হে বুঝিল আমাদের সবাইকে বসাইতাছে আমাদের মারার জন্য। তোমার চুল বালাই তো শুনছি আমি। এই মেম্বার মায়ের কেগু আছে, কোনো মাইনষর রুয়া নাই আমার গাছ চড়া। বন্ধু, কি জিনিস খাওয়াইলা বন্ধু, এত স্বাদ, খুব মজা লাগছে বন্ধু। তুমি ডেইলি অখন আমার লাগি আনবায়, খাওয়াইবায় আমারে। কিতা কইছি বুঝছো নি বন্ধু? কি মজা। বন্ধু, মুই আত নগরর নি। তুমি আমার লাগিও মায়া নাই তোমার, ডেইলি আনি আমার লাগিও তুমি। বন্ধু, তুমি কি ইটা সাথে কইতা আসবো? ইটা দুধ বেচিয়া আমি মদ আনছি। ও, তুই গিলছি। হালার পুতে কয় তারে প্রতিদিন খাওয়াইতাম। তুই গিলছি বাবা। সব সাবধানে, আমি এক কুল্লি মেরে দেই বাবা। আমি মাতাল হয়ে ইস্যু করবো জেগালে। মশাটা মার। এই মশা। কিতা বা খবর? খবর খুব ভালা, বাতি চৌধুরী পাঠাইছে, এমন খবর লইয়া আইবো আইজে। পাঠাইছইন তারে? পাঠাইছে। আচ্ছা। আইবো খবর লইয়া। খবরটা আইবো বুঝতে পারবো। ইটাই ধরা খাইলিবা। ধরতাম তো, ধরতাম, ধরতাম। গাঁওর তো সবরও জানা আছে এখান। ও তো তিন কোটি টাকার কোন গুণা? না, না, ঠিক আছে। কিতা কইছো, বুঝছো না? হ্যাঁ। জীবন তোমার বাইরে খবর কইছিলে নি? জি ভাই, জি, কইছি। আইরা নি তাই? জি, জি। কোনো আইবা তো? জি, নাই। আচ্ছা। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। কোনো দেখি আইছি তিনগুয়ে মদ না কিতা খাইরা, খাইয়া ঠাল অইয়া বসুন তিনগুয়ে। ওবা, ও তিনগুরে ধরিয়া লিয়াও যাও। জি, সব জি। তিন যাও। যাও, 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 তুমি যাও। যাও, তারা বলো। যাও, ধরিয়া লিয়াও। যাও, যাও, যাও। যাও, ধরিয়া লিয়াও, যাও। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। ও খবর পাইলাম আজকে বুয়া এক মানুষও নাই দেখি। সব তিন গেছুন ধরা, তুই তারে ওবা, বুয়াইন্তর খবর পাওয়া গেছে, ওই, ওই। মানুষ পাঠাই ধরিয়া আনতা। মেম্বার সাব, জানইন নি আরেক ঘটনা আমার? কোথায় কিতা? আমার ফার্মো গাই, আমার তো চাইর পাঁচটা জানইন। আচ্ছা। কিন্তু দুই ফুয়া রাখছি, এগু সুনামগঞ্জি ফুয়া, এগু নাম অইলো কি নবাবুল্লাহ, নাম আচ্ছা। জানো, এগু সুরুল্লাহ, এগুর নাম জানো। নবাবুল্লাহ। আমার গাইর দুধ বেচিয়া নিয়া খায় মদ। ও তোমার নবাবে ওটা হিকছে ও তার লগে জড়িত খবর পাইছি। আজকু তার নবাবি ছুটাইলিমু। ও ফাঙ্গাস এগু বলে এগু। ফাঙ্গাস এগু, নবাব এগু, আর আরো কিতা এগু। মনাউল্লাহ, মনাউল্লাহ। মনা, মনা আর বিচার করবা মেম্বার সাব। যে ইতা তো সমাজ নষ্ট করবা। সমাজ নষ্ট আরো করবা। ফুয়া ভাতিজারে ইতায়। ও খালি না, ও বাড়ি আমার করিম চাচার ফুয়া কর, ও নবাবে বুঝিন কর, আর যাইতাম নয়া জাগা, নয়া জিনিস খাওয়াইতা। ইগু ডরাইয়া ফুয়া যেমনে আছে গিয়া ইতা গাঞ্জা গুঞ্জা ওটা, না খাবো গাইয়া করতে। তখন তো গাঁওর হকল ফুয়াই নষ্ট করিল দা। তাই মাদক ও গাঁওর মাঝে ওটা, ওটাই আন্দা, আইনা সারা গাঁও সব নষ্ট করি দিবা। গাঁওর পুড়িন বাতি দিন যাইতে হারতে না, এই যে অবস্থা। এই যে দুর্নাম আনবে। বুঝলেন মেম্বার সাব? হয়। আপনি এমন একটা বিচার দিবা, করবা আজকে। না, বিচার অইবো। যারা উপস্থিত থাকবা, এরা ডরাইয়া জিন্দেগি মাদক আতো লইতো। ওবা, খুব কঠিন একটা বিচার করমু। ওটা কল্লা ডুলাইয়া। বিচার দেখবা, মেম্বার। আপনি খালি মেম্বার না, গাঁওর মুরব্বিও। আপনি গাঁওর বিচার মুরব্বি। দেখবা আপনারা। বুঝলেন মেম্বার সাব, গাঁওর সব পয়েন্ট নষ্ট অইছে। এই তিনগুর লগ ধরিয়া আছইন বাক্কা করি গিয়া। ও তোমার মুখেও কইরা। তে গিয়া কইছে করিম চাচার ফুয়া না কেগু, ও বাগিয়া আইছে। এই খবর আমিও পাইছি। বুঝছো নি? ইতার অবস্থা খুব খারাপ। খবর আমিও পাইছি। একটা ভালা একটা বিচার করউক্কা আপনি আইজ। কঠিন একটা বিচার অইবো বা। বুঝছো নি? ইতা তো কিছু, তা নোয়াখালী টোয়াখালী নাই আর ভরি গেছে। আর তুমি তাইন থাকিও, আমরা তো বিচারটা আছি। দেখবায়। আমরা আছি, ও ফাটাইছে তারা না, আইবা এখন। কারণ একজনর দায় 10 জন নষ্ট অইবো। বুঝছো নি? সমাজ কিলা বাঁচাইতে ও চিন্তা করউক্কা। সমাজর একজন, অবস্থা খারাপ অইবো। দুইজন, তিনজন, তিনজনর দায় যে গাঁও নষ্ট অই যায়, তিনজন আমরা রাখতাম নায়। তিনজন গাঁওতেই আমরা বার করিলাই। আর ই যে তিনজন খবর পাইলাম, দেখার মাঝে খালি ও নবাব গিয়া আমার অনো কাম করে, দুধ বেচিয়া নিয়া একদিন গাঞ্জা খায়, মদ খায়। সমাজো ইতা মানুষরে স্থান নাই। না, না, তারারে আমার ঘরে বাগাও। আমি আমার গো আজকে আপনারা এখান থেকে আমাদের ওই, ইতারে রাখার কুনু দরকার নাই। এলাকাত ই ফুয়াইন রাখবায়। আমরা এলাকার মাঝে কাম কাজ ইতা চুর চুরটা ফুয়াইন আপনারা রাখবায়। আগলা আনিয়া বাড়াই গো। না, বড় বালা মানুষ আছে, কাম করতো বাক্কা বালা, কিন্তু কে জানে আইয়া যে শেষ পর্যন্ত এই যে মাদকর লগে ওটার লগে জড়িত অইব। এলাকার মানুষের কাম দেউক্কা, ওটা কাম ও মাদক বিষয় নিয়া, মাদক আমরা এলাকাত কিলাখান নিরসন করা যায়, আর যারা এগুলা বহন করে, বিক্রি করে, এরা চিহ্নিত করিয়া না প্রশাসনের কাছে আপনি চেয়ারম্যানের লগে মাতইন জানু। আমরা চেয়ারম্যান অবগত করবা, আর এরারে ধরিয়া প্রশাসনের কাছে আমরা বিলাইমু, প্রশাসনে তার বিচার করবো। বিচার করবো। কিতা কও মামু? জি, জি, হলো। শান্তি মামা, এত শান্তি। আমায় পাগল করলো, পাগল করলো, পাগল করলো গো। ইয়ো, ইয়ো, ভাই। প্রেম খালিয়া রূপে আমায় পাগল করলো গো। ইয়া। প্রেম খালিয়া রূপে আমায় পাগল করলো গো। ইয়া। এই, এই, ভাই, ভাই গো। এই, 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 বাবা অকল, ভাই অকল। ভাই, আমি একটা যুক্তির মাত মাতি। একটা বিচারর মাত মাতি। আমরা তো বিচারও নি রাখি। ওরা আল্লাহর দোয়াই শেষ মাস একটা কুলি মারি দেই। সমাজ নষ্ট। সমাজ নষ্ট। মেম্বার সাব, ইতা চুরি করি আস্তা গাঁও নষ্ট করিল। তার এমন একটা বিচার করউক্কা, চুল কাটিয়া আর কাঁচরা লাগাইয়া গাঁও তাই বিদায় করি দেউক্কা। ইতা সমাজ নষ্ট করিল ইতা তো। এই বেটা, এই, এই, তোর নাম কিতা? তোর নাম কিতা? ওগু আমার ফার্মো থাকে নবাব। নবাব। নবাবর ঘরো নবাব। ওগু চুরর সর্দার। ওগু চুরর সর্দার। এই, এই, তোর নাম কিতা? এই, এই, তোর নাম কিতা? তোর নাম কিতা? আমার ফাঙ্গাসর বাপে খাওয়াই দিছে। মনাউল্লাহ, মনাউল্লাহ। মনাউল্লাহ। ও ফাঙ্গা। ও ফাঙ্গা। এই, আমারে হেগে মনে ফাঙ্গা। এই, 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 তুই বুঝস নাই? এই, সেগু সাহস তো, এই। আইয়া বেরেল মেম্বার সাব। এখন হুনউক্কা। থানাত ফোন দেউক্কা। এই। আপনারা সবে কিতা চাইন? আমরা এটার সঠিক বিচার চাই। আচ্ছা। ইটা সমাজো যে এই মাদক দিয়া, ওই ধরনের মেম্বার সাব, তার অবস্থা দেখউক্কা, কররা কিতা? খাইয়া মেম্বার সাব, বিশ্বাস করউক্কা, ও দেখো, তার আতো এখনো মেস অইছে, ও তো কুটলা খাইছে, এখনো মেস, ও তার এগু, ও দেখউক্কা, এখনো মেস তার আতো, কুটলা খাইছে। আমারে মারিয়া মেম্বার সাব, ও দেখো। এ মেম্বার সাব, হে, হকলে মেম্বার সাবর গেছে মাফ চাও, আর জীবনে করতে না কও। আমি তোমার তানোর পক্ষে মাফ চাইয়ার। এই, এই, এই। কইয়ার, কইয়ার। আমার আত ঠান্ডা গুলামি কইয়ার। আত তুলে দেবা। মেম্বার সাব, কও, আত তুলছি। আমি কিছু না। আর আমার এটা খানি খাইছো, মজা দিছে। শিখাইয়া গেছিল, ও আমি খাইছি। আর আল্লাহ আমারে মাফ করি দেউক্কা, আমি আর এটা করতাম না, খাইতাম না। আর গাঁও সুন্দরী আসল, আমার একটা চান্স দেউক্কা। আচ্ছা, দিলাম তো, যেহেতু তারা স্বীকার করে যে তারা ভুল, কিতা করা যায়, দেখউক্কা আপনারা। ওয়া, ইতারে পুলিশে দিয়াও কথা কিতা? হয়। এখন দেখউক্কা আপনারা, প্রত্যেকটা মানষর সুযোগ দেওয়া উচিত। ভুল, ওতারে কাম কাজও ভালা করি লাগে। ভুল করছে, তারে সুযোগ দেওয়া উচিত। এখন কাম কাজ সুন্দর করে তোমরা করবায় নি? জি, মেম্বার সাব, জি, কোন আর তো করবায় নি? খালি তো খাইরা না। ওই যে গাঁওত আম নাই, কাঠল নাই। এন আপনার ঘর থাকি ধান, ও কিন্তু ওই যে চুরি করি। আমার মাঝে তুলে দেন, আমার মাঝে। এন জামির, আমার দুধ, ও নু। না, এখন যদি আপনারা সবে কইন, তে আল্লাহর কাছে তারা মাফ করে দেউক্কা, আর সুন্দর অইয়া চলবায় তো। আপনি তারা কাম একটা দেউক্কা। কে বাপ না? আপনারা কাম একটা দেউক্কা, যদি দেখা যায় তারা কাম করের, ভালা অইয়া চলের, মাদক থাকি তারা দূর অইছে, ভালা সমাজর লগে চলের, তাইলে ঠিক আছে। যদি দেখা যায় না, তারা আবার, তারা একটা আমি তোমার তিনোজনরে কাম দিয়ার। ইউনিয়নর পক্ষ থাকি মাটি কাম আছে। তিনোজনে কাম করবায় নি? আর ইতা করতে নাই তো। ও ফাঙ্গাইশ আমার হারাইছে মেম্বার সাব। ও ফাঙ্গাইশ আমার হারাইছে। আর বাবা, আল্লাহর ওয়াস্তে মাফ করি দেও। মেম্বার সাব, member sub. আপনি দিলেন যেন না, দিমু, দিমু। মেম্বার সাব, আমি কই একটা কথা কইতাম। একটা কথা কইতাম। আমরা ইটা খানি যেখানে কইতে পারবানি। আমরা বিরাট দুখ আছে। কিতা দুখ? অউ তিনোজন মানুষ, আমরা গ্রামো থাকি, আমরার কুনু সম্মান থাকে না, কেউ দামও দেয় না। ই সম্মান থাকে না, দাম থাকে না, কুনুগি কুনু কাজ কাম দেয় না আমরারে। অউ আমরা চুরি চুট্টামি করি, আর দিন অইলে গাঞ্জা মদ খাই, আর রাইত অইলে চুরি চুট্টামি করি। আর অখান তো আপনারা বুঝতে আসলে আপনে মেম্বার সাব অইয়া। ও তো এরলাই তো কাম দিলাম বা। মেম্বার সাব, এখন তো কাম পাইবায়, সম্মান পাইবায়। এখন আপনে কাম দিছইন, আমরা সুন্দর মতো থাকমু, সুন্দর মতো চলমু। খুশি অইলাম। আমার মেম্বার সাব, তে আর তুমরা খুশি অইছো নি বা? আমরা খুশি, মেম্বার সাব। এখন ইটা করতো না, তারা কাম কাজ করবো। না, মেম্বার সাব, ইটা করতো না। ইটা করলে এলাকা তুমরা করিয়া দেওয়া অইবো। আমার ফার্ম আছে, আমার অউ মালিক আমার। আমি মালিকর ফার্ম আবার আমার দিমু। মেম্বার সাব। তার লগে আমি মেম্বার সাব, একটা কথা, আমি আজকে বাস্তবতা একটা প্রমাণ পাইলাম। আমি কিন্তু রেগুলার কাম করতাম অনো, দুধও বেচিতাম, সবতাও করতাম ঠিক মতো। অউ যে দেখরায় নি ফাঙ্গাস, তার কারণে আমি অউ জগতো আইজকে। সঙ্গ দোষে লুয়া ভাসে। একটা কথা আজকে দেখলাম, বালার লগে থাকলে বালা, খারাপর লগে থাকলে খারাপ। তবা, তবা, আমি আর নাই রে বাবা, আমি আর নাই। বুঝতে পারছো তো? জি, বুঝছি, মাফ চাই, দোয়া চাই। সঙ্গ দিনে লুয়া ভাসে, ঠিকও আছে আপনার। ও গিয়ে, এটা ফাঙ্গাসের এই আইজ থাকি আমরা সবে শপথ করতাম। জি। আমরা মাদককে না বলি। আতো দে আত। আমরা সবে আত রাখো, আমরা মাদক মুক্ত সমাজ গড়ি। মাদককে না বলি, মাদক মুক্ত সমাজ গড়ি।